గోవింద హరి గోవింద. హలో, వెల్కమ్ టు ఫుడ్ లవర్స్. ఇప్పుడు సంక్రాంతి హాలిడేస్ అవటంతో మేము ఊరికి వెళ్ళామండి. అది మా పెద్దమ్మ వాళ్ళ ఊరు. ఎంతో అందమైన పల్లెటూరు అని పిలిచేదానికన్నా కూడా పచ్చదనం, రైతుల నేస్తం ఊరు అని పిలిస్తే ఎంత చక్కగా ఉందో కదండి. సెలవుల సమయంలో మనం పిల్లల్ని అలా తీసుకెళ్ళేసి వాటి గురించి మనం వివరంగా చెప్పాము అంటే వాళ్ళకి అర్థమవుతుందండి. అసలుకి అన్నము చాలా వేస్ట్ చేస్తుంటారు. ఇప్పుడున్న చిన్న చిన్న పిల్లలంతా కూడా అన్నం విలువ తెలియదు. అది ఎలా పండుతుంది, అసలుకి ఎలా మొక్కలు వస్తాయి అని చెప్పేసి మనం ఒక ఫీల్డ్ ట్రిప్ లాగా వాళ్ళకి ఇచ్చాము అంటే చాలా ఎంజాయ్ చేస్తారు. వాళ్ళకి ఆ విలువ కూడా తెలుస్తుంది. ఆ మెతుకు, అన్నం మెతుకు యొక్క విలువ తెలియటం కోసం అయినా కూడా ఇలాంటి విలువల గురించి మనం నేర్పించటం మన పెద్దవాళ్ళగా మన బాధ్యత అండి.